అమరావతి డిజైన్ల ఎంపిక ప్రక్రియ తుది దశకు చేరుకుంది. 2 డిజైన్లను ఫైనల్ చేసిన ప్రభుత్వం వాటిపై ప్రజాభిప్రాయ సేకరణ చేస్తోంది. ఇప్పటికే అమరావతి పీపుల్స్ సైట్లో 2 డిజైన్లు పెట్టిన సర్కార్ రేపు సాయంత్రం వరకు అభిప్రాయాలు సేకరిస్తుంది. ఎక్కువ మంది మొగ్గు చూపిన డిజైన్ను సీఎంతో మీటింగ్లో ఫైనలైజ్ చేసే అవకాశం ఉంది. ప్రభుత్వం మాత్రం స్పైక్ డిజైన్ వైపు మొగ్గుతున్నట్లు తెలుస్తోంది. అమరావతి డిజైన్ల ఎంపిక ప్రక్రియ తుది దశకు చేరుకుంది. 2 డిజైన్లను ఫైనల్ చేసిన ప్రభుత్వం వాటిపై ప్రజాభిప్రాయ సేకరణ చేస్తోంది. ఇప్పటికే అమరావతి పీపుల్స్ సైట్లో 2 డిజైన్లు పెట్టిన సర్కార్ రేపు సాయంత్రం వరకు అభిప్రాయాలు సేకరిస్తుంది. ఎక్కువ మంది మొగ్గు చూపిన డిజైన్ను సీఎంతో మీటింగ్లో ఫైనలైజ్ చేసే అవకాశం ఉంది. ప్రభుత్వం మాత్రం స్పైక్ డిజైన్ వైపు మొగ్గుతున్నట్లు తెలుస్తోంది.